హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్ కిరాక్ టాక్స్. మళ్ళీ ఈరోజు ఒక లేటెస్ట్ టాపిక్తో నేను మీ ముందుకు వచ్చేసాను. ఏసీ వాడుతున్నారా? కరెంటు బిల్ తగ్గించుకోవడానికి మార్గాలు ఇవిగో. దేశంలోని చాలా ప్రాంతాల్లో ఉష్ణోగ్రతలు విపరీతంగా పెరిగిపోతున్నాయి. ఈ ఎండల వేడి నుంచి ఎయిర్ కండిషన్లు కొంతమేర ఉపశమనం కలిగిస్తున్నాయి. అయితే వీటిని ఉపయోగించేటప్పుడు కొన్ని జాగ్రత్తలు తీసుకుంటే కరెంటు బిల్లు గురించి ఆందోళన చెందాల్సిన అవసరం ఉండదు. కనిష్ట ఉష్ణోగ్రత 24 నుంచి 27 డిగ్రీల మధ్య ఉండాలి. సాధారణంగా ఏసీల కనిష్ట ఉష్ణోగ్రతను 18 డిగ్రీల వరకు తగ్గిస్తుంటాం. ఏసీ ఉష్ణోగ్రత ఎంత తగ్గితే ఇల్లు అంత చల్లబడుతుందని భావిస్తుంటాం. కానీ ఇది అపోహ మాత్రమే అని, ఆన్ చేసిన చాలా సమయం తర్వాత ఫలితం కనిపిస్తుందని నిపుణులు అంటున్నారు. ఏ కంపెనీ ఏసీ అయినా 24 నుంచి 27 డిగ్రీల మధ్య ఉపయోగించాలి. ఇది ఏసీల మన్నిక సామర్థ్యానికి కూడా మంచిది. ఏసీ ఆన్ చేసేటప్పుడు కనిపించే ఉష్ణోగ్రతను డిఫాల్ట్ టెంపరేచర్గా పిలుస్తారు. అన్ని ఏసీలు 24 డిగ్రీల దగ్గరే మొదలు కావాలని దాని అర్థం. 2020లో బ్యూరో ఆఫ్ ఎనర్జీ ఎఫిషియన్సీ ఈ మేరకు ఒక ఆదేశం జారీ చేసింది. ఇన్స్టాలేషన్లో పొరపాట్లు కూడా ఏసీల బిల్లు పెరగడానికి కారణమని ఎలక్ట్రానిక్ సంస్థ TCL చెబుతుంది. మన గది సామర్థ్యాన్ని బట్టి విస్తీర్ణానికి తగినట్లుగా ఏసీని ఎంపిక చేసుకోవాలి. ఉదాహరణకు గది విస్తీర్ణం 120 నుంచి 140 అడుగులు ఉంటే ఒక టర్న్ ఏసీని తీసుకుంటే సరిపోతుంది. ఇలా గది విస్తీర్ణం బట్టి ఎంపిక జరిగితే విద్యుత్ కొనుగోలు వెచ్చించే మొత్తం సౌకర్యం లాంటి విషయాల్లో రాజీ పడాల్సిన అవసరం ఉండదు. ఎండల్లో పెట్టకూడదు. ఏసీ అవుట్డోర్ యూనిట్లో కండిషనర్ కాయిల్, కండిషనర్ ఫ్యాన్స్ ఉంటాయి. బయట గాలిని కండిషనర్ కాయిల్కి పంపేందుకు ఈ ఫ్యాన్ ఉపయోగపడుతుంది. దీనిపై ఎండ పడటం వల్ల గాలిని చల్లబరిచే ఏసీ సామర్థ్యం తగ్గిపోతుంది. ఎండ తగలకుండా ఉండేందుకు ఏసీ వెనుక భాగానికి కొందరు దుస్తులు చుడుతుంటారు. ఇది మరింత ప్రమాదకరమండోయ్. అవి లోపలికి వెళ్ళిపోయే ముప్పు ఉంటుంది. ఏసీలకు సర్వీసింగ్ అవసరమని, మంచి కండిషన్లో ఉంటేనే విద్యుత్ కూడా ఆదా అవుతుందని నిపుణులు చెబుతున్నారు. ఏడాదికి కనీసం ఒక్కసారైనా మనం ఏసీని సర్వీసింగ్కు ఇవ్వాలి. ఫిల్టర్లు, డస్క్లో దుమ్ము, ధూళి పేరుకుంటాయి. వీటిని తొలగించాలి. దీనివల్ల ఏసీలో గ్యాస్ లీక్ కాకుండా ఉంటుంది. కంప్రెసర్ వంటి భాగాలకు ముప్పు కలగదు. రోజంతా ఆన్లో ఉంచకూడదు. ప్రస్తుతం దాదాపు అన్ని ఏసీల్లోనూ టైమర్లు ఉంటున్నాయి. మన గది ఎంతసేపట్లో చల్లబడుతుందో గమనించి ఆ సమయాన్ని నిర్దేశించుకోవాలి. అప్పుడు ఏసీ 24 గంటలు పని చేయాల్సిన అవసరం ఉండదు. కరెంటు బిల్లు కూడా ఆదా అవుతుంది. తలుపులు, కిటికీలు మూసే ఉంచాలి. చల్లగాలి బయటకు పోకుండా తలుపులు, కిటికీలు ఎప్పుడూ మూసే ఉంచాలి. గదిలో వాతావరణం చల్లబడి ఎండ లోపలికి రాకుండా ఉంటుంది. అద్దాల కిటికీలు ఉంటే వాటికి మందమైన కర్టన్లు ఉంటే ఎండ లోపలికి రాదు. ఫ్రిడ్జ్లు, టీవీలు బయటే ఉంచాలి. ఫ్రిడ్జ్లు, టీవీలు, కంప్యూటర్లు చాలా వేడిని ఉత్పత్తి చేస్తాయి. ఏసీ ఉండే గదిలో ఇవి లేకుండా చూసుకోవాలి. దీనివల్ల గదిలో వేడి తగ్గి తొందరగా రూమ్ చల్లబడుతుంది. ఫ్యాన్ వేసుకుంటే మంచిది. ఏసీ నడిచేటప్పుడు ఫ్యాన్ వేసుకుంటే గది ఉష్ణోగ్రత సాధారణం కంటే కాస్త తక్కువగా అనిపిస్తుంది. చల్లని గాలి గది 4 వైపులా తొందరగా వెళ్తుంది. దీంతో ఉష్ణోగ్రతను పెంచుతాం. కరెంటు ఆదా అవుతుంది. ఏసీతో పాటు ఫ్యాన్ కూడా వేసుకుంటే సాధారణ ఉష్ణోగ్రత కంటే 4 డిగ్రీలు తక్కువగా ఉంటుందని నిపుణులు చెబుతున్నారు. ఈ సూచనలను పాటిస్తే రాబోయే కరెంటు బిల్లు కూడా దృష్టిలో పెట్టుకొని ఉంచుకుంటే ఏసీ వినియోగం తగ్గుతుంది. పర్యావరణ సమతుల్యతని కాపాడొచ్చని నిపుణులు చెబుతున్నారు. ఇదండి ఈ రోజు టాపిక్. అందరూ విన్నారు కదా. అందరూ తప్పకుండా పాటించండి. మీ కరెంటు బిల్లును తగ్గించుకోండి. సో మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. మరింత లేటెస్ట్ అప్డేట్స్ నేను మీ ముందుకి తెచ్చేస్తాను. బాయ్.